హలో అందరికీ. మనం ఈరోజు ఒక ఇంటి చిట్కా గురించి మాట్లాడుకుందాం. అది పిల్లలకు దగ్గుకు మంచి ఔషధంగా మన అమ్మమ్మలు నానమ్మలు ఉపయోగించిన ఒక సహజ చిట్కా ఇది. ఏం లేదండి, వామాకులు ఉంటాయి కదా, వామాకులు తీసుకొని శుభ్రంగా కడిగి వాటిని ఆకులను గట్టిగా పిండితే వాటర్ అనేది వస్తుంది, కానీ అలా తొందరగా రాదండి. మనకి చేతులు నొప్పి తప్ప ఏముండదు. అందుకని ఆకులను తీసుకొని అదే గ్యాస్ స్టవ్ ఆన్ చేసి దానిపైన పెనం పెట్టి కొంచెం వేడయ్యాక ఈ ఆకులను వేసారనుకో, అటు ఇటు కొంచెం తిప్పితే మీకు తెలుస్తుంది, అది కొంచెం వాటరీగా అవుతాయి ఆకులు అనేవి. అప్పుడు తీసి మనం గ్లాస్లో పిండితే వాటర్ అనేది చాలా ఈజీగా వస్తుంది అన్నమాట. ఈ ఆకుల్లో నేచురల్ యాంటీ బ్యాక్టీరియల్ యాంటీ వైరల్ గుణాలు ఉంటాయి. ఇవి శ్వాసకోశ సమస్యలు, దగ్గు, ఛాతీ బరువు తగ్గించడంలో సహాయపడతాయి. వామాకుల్లో ఉండే థైమిన్ అనే నేచురల్ కాంపౌండ్ దగ్గును తగ్గిస్తుంది. అందుకని వేరే టానిక్స్ కంటే ఇది చాలా బెటర్ అండి. మనం ఏం లేదు, అలా తీసుకున్న ఆ వాటర్లో కొంచెం తేనె కలిపి పిల్లలకి ఇస్తే ఈజీగా తాగేస్తారండి. దీన్ని ఎలా ఉపయోగించాలంటే, పొద్దున్నే పిల్లలకి ఏమి పెట్టకముందు ఈ రసం అనేది ఒక 2 స్పూన్ల వరకు పిల్లలకి ఇవ్వాలి. కానీ 1 ఇయర్ లోపు పిల్లలకంటే ఒకసారి డాక్టర్ని అడిగి ఇవ్వండి. 1 ఇయర్ దాటిన వాళ్ళకైతే ఇవ్వచ్చు. నేను మా పిల్లలకైతే అలాగే ఇస్తానండి. అది ఈజీగా తాగేస్తారు పిల్లలు. అంటే కొంచెం మనం తేనె కలపడం వల్ల తీయగా ఉంటుంది కాబట్టి అది మీకు ఒక్క రోజులోనే రిజల్ట్ అనేది తెలుస్తుందండి. నేను మా పిల్లలకైతే అలానే ఇస్తాను. వాళ్ళకి ఎప్పుడు దగ్గు వచ్చినా కానీ నేను ఎప్పుడు టానిక్స్ వాడనండి. మ్యాక్సిమం నా దగ్గర ఆకులు లేవు, అది దగ్గర లేదు అన్నప్పుడు అలా చూస్తాను. టానిక్స్ వల్లే ఈ మధ్యకాలంలో చాలామంది పిల్లలు ప్రాణాలు పోతున్నాయండి. అది తెలిసి చాలా బాధ అనిపించింది. మనకి ఇంత మంచి నేచురల్గా తగ్గే వామాకులు ఉండగా వేరే టానిక్స్ ఎందుకండి దండగా. ఈ వీడియో పిల్లలున్న ప్రతి పేరెంట్స్కి షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.